ఓడెతడే తరతరాలని సీతి దాటే జీవేగుగా జాడతడే తడే తడే చుట్టూ చీకటి ఉన్నా వెలిగే కిరణం అతడు తెగబడే అల ఎదురైతే తలపడే తీరం అతడు వెలు తుఫాను తలోంచి చూసే తొలి నింపుకణం అతడే తన ఎదలో పగ మేల్కొలుపుతూ ముడి దుడుకుల వల్ల ఛేదించుతూ ప్రతి నిత్యం కథనం జరుపుతూ చెలరేగే ఓసరమతడు Life taught him to be faster, made him had a little thing smoother. He's living on the edge to be smarter. His world is made fighter. Got a local love.